苦，感謝。有麼个啊？淨車好定定啊！你一個細妹仔就這樣自己騎摩托車環島旅行，也不怕堵著壞人？ 應該係大家驚堵著𠊎這個壞人。啊！ 哎，公司肯讓你放假去旅行？不會吧？你又辭頭路了？ 反正該份頭路乜暫時个啊，毋係知𠊎辭其他人較想愛做个事情。著了，𠊎在臺北个屋仔出租了，打算搬來新竹看啊有發展無。以後就拜託你多多照顧了。 好。 細妹仔，細妹仔，細妹仔。女孩，女孩，女孩。這個細妹仔仰會恁靚？這個細妹仔仰會恁靚？這個細妹仔仰會恁靚？這個女孩怎麼會如此漂亮？這個女孩怎麼會如此漂亮？這個女孩怎麼會如此漂亮？車仔，車仔，車仔。車子，車子，車子。佢逐日駛車仔上班。佢逐日駛車仔上班。佢逐日駛車仔上班。他每天開車上班。他每天開車上班。他每天開車上班。堵著，堵著，堵著。遇到，塞著，遇到，塞著，遇到，塞著。朝晨在路項堵著塞車。朝晨在路項堵著塞車。朝晨在路項堵著塞車。早上在路上遇到塞車。早上在路上遇到塞車。早上在路上遇到塞車。頭路，頭路，頭路。工作，工作，工作。你這下打算尋麼个頭路？你這下打算尋麼个頭路？